하루 한 숟가락이면 만병통치약이 된다면 믿으시겠어요? 실제로 동의보감에도 기록되어 있고 현대의학에서도 건강 효과가 입증된 식품이 하나 있습니다. 바로 꿀인데요. 꿀은 단순한 감미료가 아닙니다. 강력한 항산화 작용, 세균 억제, 면역력 강화, 소화 촉진 등 다양한 효능이 과학적으로도 증명됐습니다. 그런데 이 꿀을 특정 음식과 함께 먹으면 각각의 효능이 상승하면서 마치 천연 보약처럼 작용한다는 사실 알고 계셨나요? 오늘 영상에서는 꿀과 함께 먹으면 약이 되는 음식 5가지를 소개하고 실제로 기침, 가래를 줄이고 무릎 통증과 관절염 완화에도 도움이 되는 기적의 레시피까지 함께 알려드릴게요. 지금부터 메모 준비하시고 건강한 꿀 활용법 시작해 보겠습니다. 시작하기 전에 구독과 좋아요, 알림 설정을 해주신다면 더 좋은 정보 말씀드리겠습니다. 이 영상이 여러분의 건강을 개선하는 데 조금이나마 도움이 되기를 바랍니다. 꿀은 단순히 달콤한 자연의 선물이 아닙니다. 고대 이집트에서부터 중국, 인도, 우리나라까지 인류는 오랜 세월 동안 꿀을 약처럼 사용해왔고 오늘날에도 그 가치는 여전히 주목받고 있어요. 특히 최근에는 면역력을 높이고 염증을 줄이며 소화기관 건강을 돕는 천연 건강식품으로 다시금 관심을 받고 있죠. 꿀의 주성분은 포도당과 과당 같은 천연당입니다. 당류가 많은 음식이 몸에 해롭다고 알고 계신 분들이 많은데 꿀은 조금 다릅니다. 정제된 설탕과는 달리 꿀은 단순한 열량 공급원을 넘어서 항산화 물질, 미네랄, 비타민, 효소 등이 풍부하게 들어 있습니다. 이 중에서도 플라보노이드와 폴리페놀 같은 항산화 성분은 활성산소를 제거해 노화와 만성염증을 억제하고 세포 손상을 방지해 줍니다. 또한 꿀은 자연적인 항균 작용을 가진 식품입니다. 생꿀의 경우에는 상처에 바르거나 인후염 완화용으로도 사용될 만큼 살균력이 강합니다. 꿀이 상온에서도 오랫동안 상하지 않는 이유가 바로 이 강력한 항균 작용 덕분이에요. 뿐만 아니라 꿀은 위벽을 보호하고 장내 유익균을 늘리는 데도 도움을 줄 수 있습니다. 위가 예민하거나 만성 위염이 있는 분들에게는 공복에 따뜻한 꿀물 한 잔이 큰 위안이 될 수 있죠. 하지만 이처럼 좋은 꿀도 섭취 시 몇 가지 주의할 점이 있습니다. 첫 번째로 꿀을 뜨거운 물에 넣지 마세요. 꿀 속에 있는 각종 효소는 40도 이상에서 쉽게 파괴되기 때문에 꿀물을 만들 때는 미지근한 물이 가장 좋습니다. 끓는 물에 꿀을 넣어 마시는 경우 꿀의 건강 효과는 대부분 사라진다고 보면 됩니다. 두 번째는 아기에게 절대 먹이지 말 것. 꿀에는 자연 상태에서 보툴리누스균의 포자가 들어있을 수 있는데 성인에게는 문제가 되지 않지만 1세 미만의 영아는 장내 환경이 아직 미숙하기 때문에 치명적인 영향을 받을 수 있습니다. 이로 인한 영아 보툴리누스증은 매우 위험하므로 절대 금물입니다. 세 번째는 당뇨나 체중 관리 중인 분들의 과도한 섭취 금지. 꿀이 천연식품이라고는 해도 기본적으로 고당식품입니다. 혈당을 빠르게 올릴 수 있기 때문에 혈당 조절이 필요한 분이라면 하루 1에서 2티스푼 이내로 제한하고 섭취 전 전문가의 상담을 받는 것이 바람직합니다. 마지막으로 꿀은 반드시 믿을 수 있는 곳에서 구매하셔야 해요. 시중에는 설탕 시럽이나 물엿을 섞은 가짜 꿀도 많기 때문에 100% 생꿀 또는 로우 허니 표기가 되어 있고 정제하지 않은 제품을 선택하는 것이 좋습니다. 이처럼 꿀은 적절히 활용하면 훌륭한 천연 보약이지만 잘못 섭취하면 건강을 해칠 수도 있는 만큼 올바른 방법과 섭취량을 지키는 것이 중요하다는 점 꼭 기억하세요. 꿀은 그 자체로도 훌륭한 건강식품이지만 특정 음식과 함께 섭취했을 때 그 효능이 배가 되는 경우가 많습니다. 특히 전통의학과 현대 영양학 모두에서 인정받는 꿀 궁합 음식들이 있는데요. 단순히 맛이 좋은 조합이 아니라 염증 억제, 면역력 강화, 혈액순환 개선, 위장 보호 등 다양한 건강 효과를 얻을 수 있습니다. 지금부터 꿀과 함께 먹으면 천연 보약이 되는 대표적인 음식 5가지를 소개할게요. 첫째, 생강과 꿀. 생강은 대표적인 항염, 항바이러스 식품으로 손꼽힙니다. 특유의 매운맛은 진저롤이라는 성분 때문인데요. 이 진저롤은 체온을 높이고 혈액순환을 촉진시키며 몸 안의 염증을 줄이는 데 효과적입니다. 꿀은 생강의 매운맛을 부드럽게 잡아주면서 위를 보호하고 항균 작용을 더해줘 시너지 효과를 냅니다. 감기 기운이 있거나 몸이 으슬으슬 추울 때 따뜻한 생강차에 꿀을 넣어 마시면 기침과 가래가 빠르게 가라앉고 면역력도 함께 올라갑니다. 특히 겨울철 환절기 건강관리에 제격인 조합입니다. 둘째, 마늘과 꿀. 강한 냄새 때문에 먹기 꺼려지는 마늘, 그러나 그 안에는 놀라운 건강 성분이 들어 있습니다. 알리신이라는 강력한 항균, 항바이러스 성분이 있어 면역력을 높이고 혈액을 맑게 해주는 데 효과적이죠. 하지만 생마늘은 위에 자극을 줄 수 있어 꾸준히 먹기 어려운데 꿀을 곁들이면 그 단점이 크게 줄어듭니다. 마늘을 꿀에 절여 숙성시키면 알싸한 맛은 줄어들고 꿀의 효소와 함께 장에 부담 없이 흡수됩니다.
이 조합은 특히 피로 회복과 감기 예방, 혈압 조절에도 도움이 되며 아침 공복에 마늘 한 쪽과 꿀 한 숟가락을 함께 섭취하면 에너지가 올라오고 하루를 가볍게 시작할 수 있어요. 셋째, 계피와 꿀. 계피는 흔히 향신료로 알려져 있지만 실제로는 혈당 조절, 항염, 항균 효과가 뛰어난 천연 약재입니다. 특히 당뇨 전 단계나 관절염, 냉증이 있는 분들에게 아주 유용하죠. 계피의 주성분인 시나말데하이드는 혈류 개선과 지방 분해를 촉진하고 꿀과 만나면 위 점막을 자극하지 않으면서 자연스러운 항염 효과를 냅니다. 따뜻한 물에 계피가루와 꿀을 섞어 마시는 계피꿀차는 관절 통증, 소화불량, 혈당 스파이크 방지 등에 좋고 몸이 차가운 분들에겐 특히 강력한 보온 효과를 줍니다. 한겨울 차가운 손발에도 도움이 되며 꾸준히 마시면 혈액순환이 개선되는 걸 느낄 수 있습니다. 넷째, 도라지와 꿀. 도라지는 기관지와 폐 건강에 뛰어난 식재료로 오래전부터 천연 감기약으로 사용돼 왔습니다. 도라지의 풍부한 사포닌은 가래를 배출하고 염증을 진정시키는 데 효과가 있으며 꿀과 함께 졸여 먹으면 맛도 좋고 흡수율도 높아집니다. 특히 환절기나 미세먼지가 심할 때 도라지를 꿀에 절여 만든 도라지청을 따뜻한 물에 타 마시면 목이 훨씬 편안해지고 만성기침이 있는 분들에게도 큰 도움이 됩니다. 아이들도 거부감 없이 잘 먹을 수 있어 온 가족 건강관리에 추천되는 조합이에요. 다섯째, 울금과 꿀. 울금, 즉 강황은 카레의 주재료로 알려져 있지만 의학적으로는 항염 및 간 기능 보호에 매우 뛰어난 식품입니다. 주성분인 커큐민은 활성산소를 제거하고 만성염증을 줄이는 데 탁월하며 관절염이나 위염, 피부 질환 등 다양한 질병의 예방과 회복에 도움이 됩니다. 하지만 커큐민은 체내 흡수율이 낮다는 단점이 있는데 꿀과 함께 섭취하면 흡수를 돕고 위장을 보호하면서 속쓰림 없이 섭취할 수 있어요. 꿀과 울금, 따뜻한 우유를 섞어 만든 골든 밀크는 서양에서도 유명한 항염 건강음료로 특히 자기 전 한 잔 마시면 관절 통증 완화와 숙면에 큰 도움이 됩니다. 각 조합은 각각의 효능을 살리면서 꿀의 천연 작용을 더해주는 방식으로 설계된 건강법입니다. 이 5가지 조합 중 본인의 증상이나 건강 상태에 맞는 것을 선택해 꾸준히 실천하면 자연스럽게 면역력과 컨디션이 좋아지는 것을 느낄 수 있어요. 물론 꿀과 함께할 때도 적정량을 지키는 것 그리고 꾸준함이 가장 중요한 점 꼭 기억해 주세요. 기침과 가래는 감기나 기관지염, 알레르기성 비염 같은 질환에서 흔히 나타나는 증상이죠. 특히 날씨가 추워지거나 미세먼지가 많아지면 증상이 더 심해지는 경우가 많은데요. 이럴 때 약 없이도 자연스럽게 증상을 완화시켜주는 천연 레시피가 바로 도라지꿀청입니다. 도라지는 오래전부터 폐와 기관지를 보호하는 한방 약재로 쓰여왔습니다. 특히 도라지에 들어있는 사포닌 성분은 가래를 묽게 만들어 배출을 쉽게 하고 염증을 가라앉히는 데 효과적이에요. 꿀과 함께 섭취하면 도라지의 쓴맛을 잡아주면서 항균 작용이 더해져 시너지 효과를 냅니다. 도라지 꿀청을 만드는 방법은 매우 간단해요. 우선 생도라지 300g을 준비해 껍질을 벗기고 깨끗이 씻은 다음 채 썰어 찬물에 1시간에서 2시간 정도 담가 아린 맛을 제거합니다. 그 다음 생강 50g도 얇게 썰어 함께 준비하면 더욱 좋습니다. 이제 유리병에 도라지와 생강을 층층이 넣고 그 위에 꿀 500ml를 부어 도라지가 충분히 잠기도록 하면 완성입니다. 실온에서 하루 숙성시킨 후 냉장 보관하면 되고 일주일 정도 지나면 섭취가 가능해요. 섭취 방법도 간단해요. 하루 2에서 3회 도라지 꿀청 1에서 2티스푼을 따뜻한 물에 타서 차처럼 마시거나 목이 많이 아플 땐 원액으로 천천히 녹여 먹어도 좋습니다. 특히 아침 기침이 심하거나 목이 칼칼할 때 큰 도움이 됩니다. 도라지 꿀청은 약을 먹기 부담스러운 아이들, 노약자, 임산부에게도 좋은 대안이 되고 무엇보다 맛이 부드럽고 은은해서 거부감이 없다는 점이 큰 장점이에요. 한번 만들어두면 냉장고에서 몇 주간 보관하며 가족 모두가 함께 즐길 수 있으니 이번 기회에 꼭 한번 만들어 보시길 추천드립니다. 무릎 통증이나 관절염은 단순히 나이가 들어서 생기는 문제만은 아닙니다. 관절을 많이 사용하는 직업, 반복적인 움직임, 잘못된 자세, 비만, 만성 염증 등이 누적되면서 젊은 나이에도 통증을 호소하는 분들이 점점 늘고 있어요. 이럴 때 약물 치료 외에도 자연식으로 염증을 다스리는 방법, 바로 꿀과 계피를 활용한 계피꿀차가 도움이 됩니다. 계피는 대표적인 항염식품으로 혈액순환을 돕고 관절 내부의 염증을 줄이는 데 탁월한 효과가 있습니다. 계피 속에 시나말데하이드라는 성분이 바로 그 핵심인데요. 이 성분은 염증 반응을 억제하고 통증을 유발하는 물질 생성을 줄여줘 관절 건강을 지키는 데 큰 역할을 합니다. 여기에 꿀을 더하면 꿀의 항산화 및 항균 작용까지 함께 작용해 내부 염증을 이중으로 완화해 줍니다. 계피꿀차 만드는 방법은 아주 간단해요.
따뜻한 물 한 컵에 계피가루 2분의 1 티스푼, 꿀 1 티스푼을 넣고 잘 저어 마시면 되는데요. 이때 물은 너무 뜨겁지 않게 40에서 50도 정도로 준비해야 꿀 속 효소가 파괴되지 않아요. 만약 계피가루가 없다면 계피 스틱을 5에서 10분 정도 끓인 물에 꿀을 넣는 방식도 좋습니다. 섭취 시기는 아침 공복이나 식후 30분 이내가 가장 좋으며 하루 한 잔에서 2잔 정도 꾸준히 마시면 무릎이 덜 뻣뻣하고 아침에 일어날 때 통증이 줄어드는 것을 체감할 수 있습니다. 특히 날씨가 쌀쌀해지면서 관절이 시리고 아픈 분들에게는 아주 좋은 천연차예요. 또한 계피꿀차는 관절뿐 아니라 혈당 조절, 콜레스테롤 개선, 피로 회복에도 효과적이라 단순한 통증 완화용을 넘어 전반적인 건강 관리를 위한 음료로도 추천됩니다. 단, 계피는 과다 섭취 시간에 부담을 줄 수 있으므로 하루 섭취량은 1g 이하로 유지하는 것이 좋아요. 이처럼 간단한 한 잔의 계피꿀차가 무릎 건강과 관절염 증상 완화에 도움이 되니 커피나 단 음료 대신 하루 한 잔의 습관으로 바꿔보는 건 어떨까요? 아무리 몸에 좋은 꿀이라도 섭취 방법이나 상황에 따라 오히려 건강에 해가 될 수도 있다는 사실 알고 계셨나요? 꿀은 항산화 성분과 천연 효소가 풍부하고 면역력 향상에 좋지만 제대로 섭취하지 않으면 그 효과가 줄어들거나 위험할 수 있습니다. 지금부터 꿀을 먹을 때 꼭 기억해야 할 3가지 주의사항을 하나씩 알려드릴게요. 첫째, 끓는 물 금지. 꿀을 따뜻한 물에 타서 마시는 분들 많죠. 그런데 여기서 실수하기 쉬운 부분이 바로 물의 온도입니다. 꿀 속에는 아밀라아제, 인버타아제, 카탈라아제 같은 천연 효소들이 들어있는데 이 효소들은 40도 이상의 열에서 쉽게 파괴됩니다. 즉, 꿀을 끓는 물에 넣으면 영양 성분이 거의 사라져 단순히 당분 섭취에 그치게 되는 거예요. 꿀물을 마실 땐 따뜻하되 손을 넣었을 때 뜨겁지 않은 정도의 온도, 즉 미지근한 물이 가장 이상적입니다. 이렇게 해야 꿀의 건강 성분을 최대한 유지할 수 있어요. 둘째, 1세 미만 아기에게 절대 금지. 이건 정말 중요한 주의사항입니다. 꿀은 천연식품이지만 자연 상태에서 보툴리누스균의 포자가 소량 포함되어 있을 수 있어요. 성인이나 면역체계가 잘 갖춰진 어린이, 청소년에게는 전혀 문제가 되지 않지만 1세 미만의 아기에게는 이 균이 장내에서 독소를 생성해 영아 보툴리누스증을 유발할 수 있습니다. 이 질환은 드물지만 매우 위험하며 근육마비나 호흡 곤란까지 일으킬 수 있어 생명과 직결될 수 있기 때문에 절대 금지예요. 아기에게 단맛을 주고 싶다면 꿀 대신 배즙, 바나나 등 자연 과일로 대신해 주세요. 셋째, 당뇨병, 비만이 걱정될 땐 섭취량 조절. 꿀은 설탕보다는 건강한 감미료지만 본질적으로는 당 성분이 매우 높은 식품입니다. 꿀 한 스푼에 약 17g의 당이 들어있기 때문에 당뇨가 있거나 혈당이 높아지는 것을 조심해야 하는 분들은 주의가 필요해요. 특히 꿀은 GI 지수가 높기 때문에 단독으로 많이 섭취하면 혈당 스파이크를 일으킬 수 있습니다. 따라서 당 조절이 필요한 분이라면 하루 1에서 2티스푼 이하, 그것도 공복보다는 식후나 식사와 함께 섭취하는 것이 안전합니다. 그리고 꿀은 생각보다 칼로리도 높기 때문에 체중 관리 중이신 분들도 양 조절이 필요해요. 아무리 천연이라고 해도 적당함이 가장 중요합니다. 이처럼 꿀은 잘 먹으면 보약, 잘못 먹으면 독이 될 수 있는 식품이에요. 온도, 대상, 섭취량 이 3가지만 잘 지켜도 꿀의 진짜 건강 효과를 안전하게 누릴 수 있다는 점 꼭 기억해 두세요. 꿀은 한 번에 많이 먹는 것보다 정해진 시간에 조금씩 꾸준히 섭취하는 것이 훨씬 효과적입니다. 특히 아침, 점심, 저녁 시간대에 따라 몸의 상태와 대사 기능이 다르기 때문에 꿀을 섭취하는 목적도 달라질 수 있어요. 지금부터 하루 3번 꿀을 활용한 건강 루틴을 소개할게요. 누구나 실천할 수 있도록 간단하게 정리해 드릴게요. 아침은 면역력을 높이고 하루 에너지를 준비하는 시간입니다. 이때 꿀을 공복에 섭취하면 체내 흡수율이 높고 위장 보호에도 좋습니다. 마늘 한 쪽과 꿀 1티스푼 조합은 피로 회복과 면역력 강화에 뛰어나고 특히 잦은 감기를 예방하는 데 도움이 됩니다. 마늘이 부담스럽다면 계피꿀차를 따뜻한 물에 타서 한 잔 마셔도 좋아요. 혈액순환을 도와 몸을 따뜻하게 해주고 아침 시간대에 관절 뻣뻣함을 줄이는 데도 도움이 됩니다. 점심은 소화 기능을 도와야 하는 시간입니다. 이때는 도라지 꿀청을 따뜻한 물에 타서 차처럼 마시는 것이 좋아요. 도라지의 사포닌 성분은 기관지를 보호하고 가래를 완화시켜주며 꿀이 위를 부드럽게 감싸면서 소화 기능까지 도와줍니다. 목이 칼칼하거나 말을 많이 하는 직업군에게도 특히 유익한 루틴입니다. 밤 시간은 회복과 재생의 시간입니다. 잠자기 전에는 울금가루 2분의 1티스푼과 꿀 1티스푼 그리고 따뜻한 우유로 만든 골든밀크를 마셔보세요. 울금 속 커큐민은 염증을 줄이고 꿀은 숙면을 유도하는 효과가 있어 관절 통증 완화와 피로 회복에 매우 좋습니다. 특히 수면의 질이 낮거나 야간 통증이 있는 분들에게 추천되는 루틴이에요. 이렇게 아침, 점심,
저녁마다 꿀을 다양한 방식으로 활용하면 몸에 부담 없이 자연스럽게 건강을 챙길 수 있습니다. 꿀은 습관이 될수록 진가를 발휘하는 식품이니 하루 3번 꿀 루틴으로 여러분의 몸을 한층 더 건강하게 관리해 보세요. 이처럼 꿀은 단독으로도 훌륭하지만 어떤 음식과 어떻게 섭취하느냐에 따라 진짜 보약이 될 수 있습니다. 오늘 알려드린 조합과 레시피, 실천만 잘하셔도 감기 걱정, 무릎 통증, 만성 피로까지 훨씬 나아질 수 있을 거예요. 지금까지 영상 시청해 주셔서 감사합니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 눌러주시고 가족과 친구분들께 꼭 공유해 주세요. 여러분의 건강한 88인생. 저희가 끝까지 함께하겠습니다.